เพราะมันจ้วยเหลือไปเลยนะ จ้วยเหลือไปเลย มันก็มีน้อยคนน่ะ ปี้น้องต้านผู้ฟัง บางคนก็เปิ้นดี โอ้ ใผได้หื้อก๋านอนุเคราะห์จ้วยเหลือ ได้บอกได้กล่าวได้สอนได้สั่งได้ชี้ได้แนะ เปิ้นบ่ลืมเต้าต๋ายนะ แต่ก็มีเป๋นบางคนตี้เปิ้นหื้อก๋านอนุเคราะห์จ้วยเหลือแล้วลืมเปิ้น ลืมเปิ้น ใค่ว่าหยังก็ว่า นะ แจ้งเปิ้นตวยแถม คนประเภทนี้บ่มีความเจริญ ปี้น้องต้านผู้ฟัง ฮิบ่มาก๊าบ่ขึ้น ถ้าได้มาส่องลงไปเป๋นวาปู้น อ่ะ มาอู้เถิงเรื่อง เป๋นคนตี้มีน้ำใจ๋กับผู้อื่น หื้อปั๋นในสิ่งตี้ควรหื้อ เป๋นต้นว่าก๋านถวายจตุปัจจัยแก่พระสงฆ์สามเณร หรือก๋านถวายตานแด่พระภิกษุสงฆ์ เหลือผู้ประสบภัยพิบัติต่างๆ บ่ว่าจะเป๋นก๋านบริจาคทรัพย์ หรืออุทิศแรงก๋ายนะ เปื้อจ้วยเหลือคนตังหลายเหล่านั้น เป๋นต้นว่าผู้มีพระคุณ บิดามารดา ครูบาอาจ๋ารย์ หรือผู้ตี้มีพระคุณ ฟัง มันเป๋นของนอกก๋าย อะหยังทุกอย่างทุกอย่างตี้เฮามีตึงวันตึงวันเนี่ย มันเป๋นของนอกก๋าย เมื่อเฮาต๋ายไปแล้ว เอาไปตวยบ่ได้สักอย่างอะ ปี้น้องต้านผู้ฟัง เอาไปตวยบ่ได้สักอัน เนี่ย ตี้เฮามีตึงวันเนี่ย มันบ่ใจ้ของเฮานะ มันเป๋นของนอกก๋าย บ่ต๋ายหาได้ แต่ถ้าต๋ายแล้วเอาไปตวยบ่ได้ แม้แต่ผ้าตี้เนื้อเสื้อตี้ตั๋วยังเอาตวยไปบ่ได้เลย แถมอันนึ่งก็คือปิยวาจา ปิยวาจา จงพูดดี คิดดี คิดดี บางคนจะคิดว่า เอ๊ะ ไอ้คนตี้ว่าเนี่ยมันดีขนาดไหนอะ มันดีมอกใดบ่า เนาะ คนเฮามันเป๋นธรรมดา ปี้น้องต้านผู้ฟัง มันจะต้องมีดีกับบ่ดีอยู่ข้ากั๋น ถ้าดีล้ำไปน่ะ มีคนหลายคนละว่าละ โอ้ ทำดีล้ำไปบ่ได้นะ ฟ้าจะผ่าหัว เออ ความดีกับความบ่ดีนะ มันจะอยู่ตวยกั๋นนะ ปิยวาจาคือก๋านอู้ดี พูดดี คิดดี ทำดี มีความปรารถนาดี หรือมีความปรารถนาหื้อผู้อื่นมีความสุขนะ มีความสุข คืออู้จ๋าไพเราะอ่อนหวาน และก็มีความจริงใจ๋ บ่อู้จ๋าหยาบคาย บ่อู้เท็จ บ่อู้เท็จ บ่โกหก บ่พูดเพ้อเจ้อ มีความอ่อนน้อม ฮู้จักหื้อเกียรติคนอื่น บ่ถือว่าตั๋วแน่ อย่าหลงตนเองนะ จะไปหลงตนเอง ตึงวันตี้มันเดือดร้อนกั๋นนี่ เพราะหยัง เพราะคนเฮาถือตั๋วแน่ แล้วก็ไปหลงตั๋วเก่า ทะนงตนเอง เป๋นน้ำเต๋มแก้ว อันนี้ก็นำมาฝากปี้น้องต้านผู้ฟัง แถมอันนึ่งก็คืออัตถจริยา คือก๋านจ้วยเหลือซึ่งกั๋นและกั๋น ก๋านจ้วยเหลือ หรือหื้อก๋านจ้วยเหลือผู้อื่น ด้วยก๋าย ด้วยปัญญา หรือด้วยทรัพย์ เปื้อประโยชน์ของคนหมู่มาก ผู้ตี้ได้ไปเอาไปทำประโยชน์ หื้อมันเกิดประโยชน์กับคนหมู่มาก และก็ทุกอย่างเนี่ยต้องทำด้วยความจริงใจ๋นะ ปี้น้องต้านผู้ฟัง ต้องเต๋มใจ๋ทำ ถ้าผู้ใดปฏิบัติได้อย่างตี้ว่านี้ ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่าได้บุญ ได้บุญ แถมข้อนึ่ง สมานัตตตา คือก๋านเป๋นคนบ่ถือต๋น ก๋านเป๋นคนบ่ถือตั๋ว บางคนนี่ถือต๋นถือตั๋ว ปี้น้องต้านผู้ฟัง ป้อหลวงนี่เกยมีเปื้อน นี่อู้เถิงตั๋วเก่า สมัยก่อนมีเปื้อน เป๋นพระเป๋นเณรเหมือนกั๋นเนี่ย ในขณะตี้มีหยังอยู่ตวยกั๋นมันก็จะดี มีหยังก็แบ่งกั๋นไปมาหาสู่ ปี้ฮู้สองน้องฮู้นึ่ง โห พอเปื้อนได้ดีลืมเฮา ลืม เออ ปะไหนมาตึงบ่ตั๊ก เฮาไปหาเหมือนกับเฮาจะไปขอหยังมันนี่ มันตึงบ่ใค่อู้ตวย เออ เออ ในตี้สุดก็ต๋ายไปละ อัตถจริยาคือก๋านจ้วยเหลือซึ่งกั๋นและกั๋น หรือหื้อก๋านจ้วยเหลือผู้อื่นด้วยก๋าย หรือด้วยทรัพย์เพื่อประโยชน์ของคนหมู่มาก สมานัตตตา คือเป๋นคนบ่ถือต๋นบ่ถือตั๋ว เป๋นคนตี้สม่ำเสมอ มีความจริงใจ๋ต่อคน มีความจริงใจ๋ต่อทุกคน เออ ต้องมีความจริงใจ๋ต่อทุกคน บ่เอาเปรียบใผนะ มีจิตใจ๋หนักแน่นมั่นคง ก็คือว่าบ่ไปฟังกำเหนือกำใต้อะ สัพเพเหระเนี่ยบ่ต้องไปสนใจ๋มัน ต้องหนักแน่นและมั่นคงในตั๋วเก่า ใผจะมายุ เฮาน่ะมีทิฐิจังคนนั้น รังเกียจคนนี้ ก็บ่ต้องไปสนใจ๋มัน หื้อมั่นคงในตั๋วเก่า อนิจจังคือความบ่เตี้ยงนะ มันบ่มีหยังเตี้ยงแต๊ในโลกมนุษย์เนี่ย ทุกขัง ทุกขัง ความตุ๊กข์ใดๆ ตี้เกิดขึ้น ล้วนเป๋นสัจธรรมนะ ถ้าใผปะกับธรรมะ ศึกษาธรรมะ หมั่นฟังเตสน์ฟังธรรม หมั่นเข้าหาผู้ฮู้ เปิ้นฮ้องว่าเข้าหาปราชญ์ราชบัณฑิต นะ เข้าหาปราชญ์ราชบัณฑิตนี่ ย่อมจักป๊นจากสิ่งตี้บ่ดีตังหลายตังมวล อันนี้ก็ฝาก ก็จะมาเล่าเถิงนิทานธรรม วันนั้นได้ยิน บ่ได้ไปก้าวก่ายรายก๋านเปิ้นนะ ได้ยินอาจ๋ารย์เกษตรเนี่ยเปิ้นอู้ในรายก๋านของเปิ้น ในเรื่อง แต่เปิ้นอู้น้อยเดียว เปิ้นอู้น้อยเดียว อันนี้ก็เลยมีนิทานอยู่ในใจ๋นี่ละ ก็จะเลยจะมาอู้ฟัง ในอดีตกาลเมินมาแล้ว ในสมัยพุทธกาล ตี้เมืองราชคฤห์ ในสมัยนั้น ปี้น้องต้านผู้ฟัง มีพระเจ้าพิมพิสารเป๋นกษัตริย์ครองนครแห่งนี้ มีพระโอรสจื้ออาชาติศัตรูกุมาร ฟังจื้อมันเป๋นอาชาติศัตรูกุมาร ก็ก่ำลังเติบโตเป๋นวัยรุ่น มีอุปนิสัยผลาญ คบก้าคนบ่ดี ก็เลยก๋ายเป๋นคนตี้ แม้นว่าจะเป๋นลูกของพญาเจ้าเมือง ก็ไปคบคนตี้บ่ดี แม้นว่าจะอยู่ในตระกูลตี้สูงส่ง แต่ก็มีจิตใจ๋ตี้ต่ำ เพราะไปคบกับคนบ่ดี หรือเป๋นเพราะกรรมในอดีตจาติเป๋นเหตุ คนเฮาเนี่ยมันหนีอะหยังหนีได้นะ ปี้น้องต้านผู้ฟัง แต่หนีกรรมบ่ได้ ใผจะไปกึ๊ดว่าไปแก้กรรมหั้นหั้นนี่นี่ เปิ้นจะจุ เปิ้นหลอกลวงหัว ใผแก้หื้อบ่ได้สักคนอะ เพราะมันเป๋นกรรมตี้เกิดจากก๋านกระทำของตนเอง โอ้ ซ้ำเตื้อเฮาอ่านข่าว เฮาฟังข่าว หมอหื้อไปแก้กรรม ไปแก้ตี้โรงแรมหั้น ไปแก้ตี้หั้นตี้นี่ โอ้ มันหยังมาเป๋นดีใค่ด่าเนาะ มันไปมีจาใด เปิ้นว่ากรรมเกิดจากก๋านกระทำของตน บ่มีใผแตนใผได้ตวยนะ เมื่อมันเกิดจากก๋านกระทำ ใผไปแก้หื้อต้านได้ เพราะมันเกิดจากก๋านกระทำของต้านเอง เนี่ย อย่างพระเจ้าอชาตศัตรูเนี่ย แม้นว่าเปิ้นจะเป๋นลูกพระมหากษัตริย์ ลูกของพญาเจ้าเมืองของเมืองราชคฤห์ ก็มีกรรมตั้งแต่อดีตชาติเป๋นเหตุ ในปางนั้น พระเตวทัตออกบวช เพียรบรรลุญาณสมาบัติ พระเตวทัตนี่นะ ได้บำเพ็ญเพียรบรรลุญาณสมาบัติ สามารถเหาะเหินเดินอากาศได้ เหาะเหินเดินอากาศ แต่พระเตวทัตมีอุปนิสัยเกเรนะ มีอุปนิสัยเกเร และมีความปรารถนาใค่เป๋นใหญ่ แม้นตั๋วจะบวชเป๋นพระสงฆ์แล้ว ก็อยากเป๋นใหญ่ในหมู่สงฆ์ อยากจะปกครองพระสงฆ์ตังหลาย อยากปกครองตุ๊เจ้า อยากเป๋นใหญ่ ใค่เป๋นใหญ่เหมือนกับพระพุทธเจ้า คือองค์พระสัมมาสัมพุทธเจ้าของเฮาเนี่ย ต่อมามีอยู่วันนึ่งได้เข้าฌาน ได้เข้าฌาน ก็ทำปาฏิหาริย์ เหาะขึ้นไปบนอากาศ เปื้อจะไปปบปะกับเจ้าชายอชาตศัตรูในเมืองราชคฤห์ ก็จะไปแกล้งเปิ้นอะ จะไปหาเรื่องหื้อเปิ้นทะเลาะกั๋น หื้อเปิ้นสร้างความบ่ดีบ่งามขึ้น ฝ่ายเจ้าชายอชาตศัตรูเมื่อได้หันปาฏิหาริย์ของพระเตวทัต เหาะเหินเดินอากาศได้ ก็มีความโสมนัสยินดี ได้ถวายตั๋วเป๋นลูกศิษย์ และเป๋นโยมอุปัฏฐาก พระเทวทัตจึงได้ลาภสักการะมากมาย และก็เกิดอาก๋านเห่อเหิมนะ ลืมตั๋ว ลืมตั๋ว ปี้น้องต้านผู้ฟัง พอได้ดีแล้วลืมตั๋ว ได้กิ๋นดีอยู่ดีนะ กึ๊ดวางแผนบ่ดีหื้อเปิ้นละ วางแผนสั่งสอนเจ้าชายอชาตศัตรูนานาต่างๆ ว่าคนมนุษย์เฮานั้นมีอายุสั้น ทุกคนแถมบ่เมินก็ต้องต๋าย เจ้าชายก็เหมือนกั๋น บ่เมินก็ต้องต๋าย อาจจะบ่ตันได้เป๋นกษัตริย์ อี้หรอ เจ้าชายอชาตศัตรูก็กล่าวว่า โอ้ เสด็จป้อของข้าพเจ้า บ่าเดี่ยวนี้ต้านก็ทรงชรามากละ พระองค์สวรรคตไป ข้าเจ้าก็จะได้ขึ้นครองราชย์เป๋นกษัตริย์สืบราชบัลลังก์แตนป้อต่อไป ระเตวทัตเจ้าเล่ห์ จึงออกกลอุบายยุหื้อเจ้าชายอาชาตศัตรู ว่าเจ้าชายอย่าได้ประมาทเด็ดขาด เพราะเสด็จพ่อของเจ้าชายนั้น จะมีอายุยืนยาว บ่ต๋ายง่ายๆ เนาะ ต้านจะมีอายุยืนยาวนัก บ่มีตางตี้ต๋ายได้ง่ายๆ เจื้อข้าเต๊อะเนาะ เจ้าชายอาชาตศัตรูก็ถามว่า ถ้าอย่างนั้น จะหื้อข้าเยียะอย่างใด พระเตวทัตก็แนะนำว่าหื้อเจ้าชายเนี่ย ฆ่าพระบิดาหื้อต๋าย เมื่อพระบิดาต๋ายแล้ว เจ้าชายก็จะได้ขึ้นครองราชย์เป๋นพญาเจ้าเมือง ตั้งแต่หนุ่มๆ ฝ่ายเจ้าชายก็ตอบว่า โอ้ เฮาฆ่าป้อของตั๋วเองบ่ได้ เฮาเยียะบ่ได้ คือเปิ้นเป๋นป้อของเฮา ใผพ่องตี้จะมาฆ่าป้อฆ่าแม่ของตนเองเนี่ย ย่อมจักทำบ่ได้เด็ดขาด เฮาเยียะบ่ได้แต๊ๆ เตวทัตก็กล่าวว่า ข้าแนะนำโอกาสดีๆ หื้อ ยังมาปฏิเสธได้ แบบนี้ต่อไปบ่ต้องมาเป๋นลูกศิษย์ข้าละ ในขณะเดียวกั๋น ปี้น้องต้านผู้ฟัง ศัตรูนี่ก็ใค่เหาะเหินเดินอากาศได้เหมือนพระเตวทัตอะ เอ๊ะ กั๋วพระเตวทัตบ่สอนวิชาเหาะเหินเดินอากาศ ฝ่ายพระเตวทัตก็พยายามยั่วยุ ปี้น้องต้านผู้ฟัง เจ้าชายอาชาตศัตรูหูเบา หูเบาหลงผิด มองหันกงจักรเป๋นดอกบัว เพราะคบกับคนบ่ดี คบกับพระเตวทัต และก็อยาก ด้วยความตี้อยากร่ำเรียนวิชาเหาะเหินเดินอากาศน่ะ จากพระเตวทัต วางแผนฆ่าป้อตั๋วเก่า อยู่มาวันนึ่งเจ้าชายอาชาตศัตรูหันปอดคน ในวันนั้นบ่หันมีเสนาอามาตย์เข้าเฝ้า จึงเหน็บมีด เปิ้นฮ้องกริบในสมัยนั้น และปลอมตั๋วแอบย่องเข้าไปในพระราชวังจั๊นใน แต่บังเอิญมีราชองครักษ์จับตั๋วไว้ได้ ถ้าบ่ปลอมตั๋วก็เข้าไปได้แล้ว แต่นี่เจ้าชายเล่นปลอมตั๋ว ก็เลยถูกจับ ราชองครักษ์จับได้ ต่อมาก็ความทราบถึงพระเจ้าพิมพิสาร ราชองครักษ์จึงถวายรายงานจากผลการสอบสวนว่าเจ้าชายอาชาตศัตรูมา และพกพาอาวุธ เพื่อจะมาปลงพระชนม์พระเจ้าพิมพิสาร เมื่อพระเจ้าพิมพิสารทรงทราบ ซึ่งพระองค์ทรงมีความรักใคร่เอ็นดูต่อพระโอรสเป็นอย่างมาก เพราะมีพระโอรสเพียงพระองค์เดียว หากพระองค์สวรรคตไปก็จะต้องได้ขึ้นครองราชย์ ปกครองบ้านเมืองสืบแตนตนเองต่อไป แต่นี่ยังบ่ตันต๋าย ลูกพยายามจะเข้ามาฆ่าปลงพระชนม์ เพื่อหวังราชสมบัติ เพื่อหวังจะได้เป๋นพญาเจ้าเมือง พระองค์จึงรับปากว่าจะยกราชสมบัติ ยกบ้านยกเมืองหื้อลูกดูแลต๋ามตี้ลูกอยากได้ เพราะเปิ้นมีลูกคนเดียว เมื่อเจ้าชายอาชาตศัตรูได้ครองราชสมบัติต๋ามพระเตวทัตว่า ความปรารถนาของข้าพเจ้าได้สำเร็จต๋ามตี้พระอาจ๋ารย์ หรือว่าพระเตวทัตได้วางแผนหื้อแล้ว ฝ่ายพระเตวทัตหันว่าแผนของตนเองสำเร็จแล้ว แต่ก็ยังบ่ปอใจ๋เตื้อ กล่าวขึ้นว่า เจ้าชายนี่หยังมาปัญญาอ่อน โอ้ย ปัญญาอ่อนแต๊อ่อนว่า ทำเหมือนขว้างงูบ่ป๊นคอ เพียงตี๋งูหื้อหลังหักเต้าอั้น ทำได้แค่นี้ยังมาบอกว่าสำเร็จได้อย่างใด สมบัติราชบัลลังก์ตี้บิดายกหื้อนั้น เมื่อนั้นต้านก็จะเอาคืน พระเตวทัตกล่าวเสร็จก็แนะนำว่าเอาอย่างนี้ ต้องฆ่าบิดาหื้อต๋ายโดยบ่ต้องใจ๊อาวุธใดๆ เปื้อต่อไปวันข้างหน้าบิดาจะบ่แว้งกัดเฮาแถม ฮิโน ก็สอนว่า หื้อกลับไปและสั่งทหารจับพระเจ้าพิมพิสารขังไว้ในเรือนจ๋ำนะ บ่ต้องหื้อกิ๋นข้าวกิ๋นน้ำ บ่กี่วันบิดา เจ้าชายอชาตศัตรูได้ฟังดังนั้น ก็หันดีหันงามตวยพระเตวทัต ปี้น้องต้านผู้ฟัง เพราะกรรมตั้งแต่อดีตชาติ หันดีหันงามเพราะบ่ต้องฆ่าป้อของตั๋วเก่าด้วยอาวุธ หรือด้วยมือของตนเอง เมื่อกลับสู่ราชบัลลังก์ เถิงท้องพระโรงแล้วก็ออกคำสั่งหื้อทหารจับพระบิดาของตนไปขังไว้ในเรือนจ๋ำ ห้ามบ่หื้อใผผู้ใดมาหามา องค์เดียว ต่อมาพระมเหสีก็แอบเอาอาหารซ่อนไปถวายพระสวามี พระเจ้าพิมพิสารก็ทรงยินดีเสวยพระกระยาหาร เปื้อหื้อจีวิตสังขารอยู่ได้ ความทราบเถิงเจ้าชายอชาตศัตรู จึงสั่งหื้อพระมารดา หื้อไปเยี่ยมพระเจ้าพิมพิสาร เปื้อบ่หื้อพระเจ้าพิมพิสารมีพระชนมายุอยู่ต่อไป สั่งห้ามเด็ดขาด ห้ามบ่หื้อแม่ไปเยี่ยม ต่อมาเจ้าชายสืบฮู้ว่า เอ๊ะ พระเจ้าพิมพิสารนี่ ตี้เปิ้นบ่ต๋ายสักเตื้อนี่เพราะหยัง เพราะพระเจ้าพิมพิสารนั้น เปิ้นเป๋นพุทธ ปี้น้องต้านผู้ฟัง เปิ้นนับถือพระพุทธศาสนา เมื่อเปิ้นบ่ได้กิ๋นข้าวกิ๋นน้ำ เปิ้นก็สูดมนต์ภาวนาไหว้พระสูดมนต์ แล้วก็เดินจงกรม ลุกเดินจงกรม เจริญพุทธมนต์เป๋นอารมณ์ จึงมีปีติอันอุดม เลี้ยงพระกายาอินทรีย์หื้อมีผิวพรรณสง่าสวี ผ่องใส บรรเทาอาก๋านหิวกระหาย คลายเครียดไปได้ จึงมีจีวิตอยู่เป๋นปกติ ความนี้ทราบเถิงเจ้าชายอชาตศัตรู ว่าพระบิดายังบ่ต๋ายเพราะสวดมนต์ เพราะสวดมนต์แล้วก็เดินจงกรม จึงสั่งหื้อทหารเอามีดคมตี้สุด ปี้น้องต้านฟัง ไปสับฝ่าตี๋นของป้อของตั๋วเก่าตึงสองข้าง นอกจากนั้นยังสั่งหื้อเอาเกลือ เอาพริกเอาเกลือไปทา ปี้น้องต้านผู้ฟัง ไปทาฝ่าตี๋นของพระเจ้าพิมพิสาร หื้อได้ฮับก๋านทรมาน และเสวยทุกขเวทนาอย่างหนัก ต่อมาก็ได้เสด็จสวรรคตต๋ามยถากรรม เนี่ย ตี้ว่าแก้บ่ได้ ล้างบ่ได้เนี่ย หลบหลีกตึงบ่ได้ เพราะกรรมใผเวรมัน แตนกั๋นบ่ได้ อันยิ่งใหญ่เกิดขึ้นพร้อมกั๋นสองประก๋าน พิมพิสารเสด็จสวรรคต และสอง พระโอรสของเจ้าชายอชาตศัตรูเกิดจากพระครรภ์มเหสี ในเวลาเดียวกั๋นนั้น อามาตย์ตึงสองฝ่ายก่ำลังรีบเร่งเดินทางเพื่อจะเข้ากราบทูลรายงาน ด้วยความเร่งรีบ เร่งรีบ จ๋นเกือบจะจนกั๋นน่ะ ตี้หน้าประตู๋ อามาตย์ตึงสองจึงเอ่ยปากถามกั๋นว่า ต้านมาทูลเรื่องอะหยังกา บังเอิญตึงสองเรื่องเป๋นเรื่องมงคลกับอัปมงคล อามาตย์คนนึ่งจึงกล่าวว่า ควรทูลเรื่องตี้เป๋นมงคลก่อน คือเรื่องพระโอรสประสูติแล้ว โดยหื้ออามาตย์คนนั้นรออยู่ตี้หน้าท้องพระโรง ครั้นตกลงกั๋นได้แล้วก็เข้ากราบทูลเรื่องพระโอรสตี้เกิดจากต๊องของพระมเหสี ของพระเจ้าอชาตศัตรู เมื่อพระเจ้าอชาตศัตรูได้ฟังว่ามเหสีของตนได้คลอดพระโอรสออกมาแล้ว ก็เกิดความปีติยินดี ความปีติยินดีได้แผ่กระจายไปทั่วทุกเส้นขน ในขณะนั้นจิตสำนึกก็มากึ๊ดเถิงพระเจ้าพิมพิสารผู้เป๋นบิดา กึ๊ดเถิงพระคุณของบิดาตี้มีต่อบุตร เกิดความฮักบุตรขึ้นมาอย่างจับใจ๋ ป้อเฮาก็คงจะฮักเฮาเหมือนกับตั๋วของเฮาฮักลูกอยู่ในเวลานี้ ในขณะเดียวกั๋น อำมาตย์แถมคนนึ่งก็เข้าเฝ้า พระเจ้าอชาตศัตรูจึงถามพระบิดาว่า ถามหาพระบิดาว่ายังอยู่สบายดีก่อหรืออย่างใด อำมาตย์ก็ตอบไปว่า บ่าเดี่ยวเนี้ย พระเจ้าพิมพิสารได้ดับสังขารด้วยความทุกข์ทรมาน ได้สวรรคตไปแล้ว ตั้งแต่เวลานั้นเป๋นต้นมา พี่น้องต้านผู้ฟัง พระเจ้าอชาตศัตรูอยู่ตี้ไหน โอ้ กิ๋นบ่ได้นอนบ่หลับ เป๋นเศร้าซึม ลืมหูลืมต๋าบ่ขึ้น บ่อู้บ่จ๋า ได้มีแพทย์หลวงต้านนึ่ง จบจากพยาบาล ในก๋านฮักษาสมุนไพรแก้โรคภัยสะปะสะเปด สารพัดโรค เป๋นหมอตี้มีจื้อมีเสียงในเมืองนั้นนะ เสนาอำมาตย์ก็ไปหามา ไปหามาตรวจดูอาก๋านของพระเจ้าอชาตศัตรู ว่าเป๋นอะหยัง เมื่อหมอมาตรวจแล้ว บอกว่าพระเจ้าอชาตศัตรูนั้นป่วยเป๋นโรคจิต ป่วยเป๋นโรคเครียดนะ เกือบจะเป๋นประสาทละ นี่เนาะ อำมาตย์เสนาตังหลายต่างก็ตกอกตกใจ๋ว่าจะเยียะอย่างใด จะหายาหยังมาเยียวยา หมอจึงบอกว่า โอ้ ยาหยังก็จ้างเต๊อะ มาฮักษาบ่ได้สักอย่าง อาก๋านของพระเจ้าอชาตศัตรูนี่ เพราะแกกึ๊ดเถิงป้อ มีความฮักลูก และก็ได้สำนึกว่าได้ฆ่าป้อของตั๋วเก่า ได้ทรมานป้อของตั๋วเก่า ก็เลยก๋ายเป๋นโรคเนี้ย มีหยังยาได้ นอกจากปาเอาพระเจ้าอชาตศัตรูเนี่ย ณ วัดอัมพวันนะ หรือวัดป่าเวฬุวันนะกะ เปื้อขอหื้อพระองค์ได้จี้แนะ ได้แสดงธรรม จากนั้นอำมาตย์เสนารวมกับข้าราชบริพารก็ได้นำเอาพระเจ้าอชาตศัตรูนี่ ไปนมัสการเฝ้าองค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงพระกรุณานึ่งกัณฑ์ ทำหื้อพระเจ้าอชาตศัตรู เกิดความเคารพเลื่อมใสในองค์พระสัมมาสัมพุทธเจ้า เคารพเลื่อมใสในพระธรรม เคารพเลื่อมใสในพระสงฆ์ อันเป๋นสาวกของพระบรมศาสดา และก็สิ้นศรัทธา หมดศรัทธาต่อพระเทวทัต ตัดขาดบ่ได้ไปมาหาสู่ เลิกก๋านถวายลาภสักการะและวัตถุตานตังปวงนะ แล้วก็สั่งหื้อทหารขับออกจากบ้านจากเมืองไป ฝ่ายเทวทัต ตั้งแต่กึ๊ดก๋านทำจั่ว ทำความบ่ดี จักจวนพระเจ้าอชาตศัตรูฆ่าป้อ หรือฆ่าพระเจ้าพิมพิสารสำเร็จในคราวครั้งนั้น ผู้คนจาวบ้านจาวเมืองราชคฤห์ตึงเมืองอะ ปี้น้องต้านผู้ฟังฮู้กั๋นไปทั่ว จึงเสื่อมบ่เคารพนับถือ เสื่อมจากลาภสักการะตึงหมด พระเทวทัตออกบิณฑบาตก็บ่มีคนใส่ ปี้น้องต้านผู้ฟัง บ่มีคนใส่ ใผบ่ใส่บาตรหื้อ แล้วใผก็บ่ไปสู่ไปหา ฮ้องว่าหมดหนตางตี้จะแสวงหาลาภ จึงกึ๊ดเล็งหันว่าพระพุทธเจ้าองค์นี้ ซึ่งเคยเป๋นน้องเขยของตนมาก่อน สมัยตี้เจ้าชายสิทธัตถกุมารยังเป๋นฆราวาส เนื่องจากพระนางพิมพาหรือยโสธรานั้นเป๋นน้องสาวของตนนะ เมื่อกึ๊ดได้แบบโง่เขลาเบาปัญญาอย่างนั้น พระเทวทัตก็เข้าเฝ้าพระบรมศาสดา ทูลขอแบ่งพระสงฆ์จากพระองค์เปื้อจะได้ตั้งตนเป๋นผู้รักษาหมู่คณะเสียเอง จะเป๋นผู้ปกครองสงฆ์เหียเองเกิ่งนึ่ง พร้อมกับทูลขอหื้อพระสงฆ์ปฏิบัติในวัตรห้าประก๋าน คือ นึ่ง พระภิกษุพึงอยู่ในป่าเป๋นวัตร หมายถึงอยู่ในป่าเป๋นประจ๋ำ บ่มีก๋านไปอยู่ในสำนักสงฆ์ บ่ไปสร้างวัดหั้นหั้นนี่นี่ อยู่ในป่าอย่างเดียว ฮ่มไหนอยู่หั้น ข้อตี้สอง พระภิกษุพึงเที่ยวบิณฑบาตเป๋นวัตร ข้อตี้สาม ภิกษุพึงใจ๊เฉพาะผ้าป๋องสกุลเป๋นวัตร ข้อตี้สี่ ภิกษุพึงอยู่ในโก๋นไม้เป๋นวัตร ข้อตี้ห้า ภิกษุต้องบ่ฉันเนื้อป๋า และสิ่งตี้มีชีวิตเป๋นต้น ตราบจ๋นตลอดชีวิต องค์พระสัมมาสัมพุทธเจ้าได้ฟังพระเทวทัตทูลขอดังนั้น พระองค์ก็บ่ทรงอนุญาต พระเทวทัตผิดหวัง จึงเอ่ยผูกอาฆาต กึ๊ดปองร้าย หมายเอาชีวิตพระพุทธเจ้า ตั้งแต่นั้นเป๋นต้นมา พยายามหาเรื่องหื้อร้ายองค์พระสัมมาสัมพุทธเจ้าของเฮาอยู่ตลอด ครั้งตี้นึ่งได้ไปจ้างนายขมังธนู หื้อไปยิงพระพุทธเจ้า แต่พระองค์ก็ทรงทรมานนายขมังธนูได้ และนายขมังธนูก็หันมาเลื่อมใสในพระพุทธศาสนา หันมาเคารพเลื่อมใสในพระบรมศาสดา คือองค์พระสัมมาสัมพุทธเจ้าของเฮา ครั้งตี้สอง ควาญจ๊างนะ ควาญจ๊าง นาลา เปื้อเบือจ๊างอะ ปี้น้องต้านฟัง หื้อจ๊างเนี่ยกิ๋นน้ำเมา เมื่อจ๊างเมาแล้วเปิ้นฮ้องว่าจ๊างตกมัน ก็จะวิ่งเข้าโจนพระพุทธเจ้า วิ่งทำร้ายพระพุทธเจ้า ในระหว่างตี้พระพุทธองค์ทรงดำเนินต๋ามตาง แต่บ่สำเร็จ เพราะพระองค์ทรงห้ามพระอานนท์บ่หื้อขัดขวางมัน จ๊างตกมันเจื้อกนั้น วิ่งเข้ามาหมอบลงต่อหน้าองค์พระสัมมาสัมพุทธเจ้า เลยเกิดพุทธาอภินิหาร จ๊างตกมันตั๋วนั้นชูงวงขึ้นถวายอภิวาทต่อองค์พระบรมศาสดา ครั้งตี้สาม พญาเตวทัต คือพระเตวทัต ซึ่งเป๋นผู้ตี้มีความโกรธ เป๋นผู้ตี้มีความโลภ เป๋นผู้ตี้มีความตัณหา สะปะสะเปดความบ่ดีอยู่ในตั๋วหมด เกิดความโกรธ โขดเป๋นอย่างนัก โขดมีตี้ไหนเอามาโขดหมด แตนตี้จะลดเลิกละก๋านกระทำความชั่ว ยังมาหาวิธีเปื้อกำจัดพระพุทธเจ้า ครั้งนึ่งพระพุทธเจ้าเสด็จลงจากเขาคิชฌกูฏ ลงจากเขาคิชฌกูฏนะ พระเตวทัตนี่ได้มอบซ่อนตั๋วอยู่นะ อยู่ข้างเขาหั้น ปอหันพระพุทธองค์เสด็จลงมา ตี้เตรียมไว้ หมายหื้อทับพระพุทธองค์หื้อต๋าย ด้วยเตจะพุทธาภินิหารในฉับพลันนั้น ก็มีหินแถมก้อนนึ่ง ปี้น้องต้านผู้ฟัง ผุดขึ้นมา สกัดรองฮับก้อนศิลาตี้พระเตวทัตกิ้งลงมา บ่หื้อถูกพระวรกายขององค์พระสัมมาสัมพุทธเจ้า แต่มีสะเก็ดหินตี้กระทบกั๋นได้แตกกระจายไปถูกพระบาทของพระองค์ จ๋นทำหื้อเลือดตี๋นของพระองค์นั้นออกมาเพียงเล็กน้อย ต่อมายังคิดทำสังฆเภท หื้อสงฆ์แตกแยกกั๋น เมื่อพระเตวทัตทำผิด เถิงขั้นอุกฤษ คือความผิดอันหนักใหญ่หลวง พระโลหิตของพระพุทธองค์ออก แต่ยังบ่สำเร็จสมดังใจ๋นึก จึงวางแผนสังฆเภททำลายสงฆ์หื้อแตกแยกกั๋นเป๋นสองฝ่าย พระพุทธองค์จึงตรัสหื้อพระอัครสาวกทั้งสอง คือพระโมคคัลลาน กับพระสารีบุตร ไปนำพระสงฆ์ตังหลายตี้อยู่กับพระเตวทัตนั้นมาพร้อมกั๋น พระพุทธองค์ ฝ่ายพระโกสาสิกะ พระลูกน้องของพระเตวทัต เมื่อหันพระอัครสาวกนำหมู่พระสงฆ์ไปเฝ้าพระพุทธองค์หมด ก็เกิดความโกรธ อยากประหัตประหารพระเตวทัตด้วยเข่าของตนเอง ก็ได้เอาเข่าของตนเองน่ะทิ่มหน้าอกของพระเตวทัต เมื่อพระเตวทัตถูกเข่าทิ่มมายังหน้าอก เถิงขั้นกับเลือดออกปาก พี่น้องต้านผู้ฟัง ในขณะเวลานั้นพระเตวทัตเกิดสำนึกผิด จึงหื้อลูกศิษย์นำเตียงหรือว่าเสลียง มาเปื้อหามต๋นไปสู่เมืองสาวัตถี เปื้อจะไปขอเข้าเฝ้าองค์พระสัมมาสัมพุทธเจ้าด้วยต๋นเอง และจะได้ไปสารภาพในก๋านกระทำกรรมอันหนักยิ่งของต๋นเอง กับองค์พระสัมมาสัมพุทธเจ้า ในขณะตี้ลูกศิษย์ปากั๋นหามพระเตวทัตมาเถิงสระน้ำ หรือสระโบกขรณี ใก้วัดพระเชตวันมหาวิหาร ในขณะนั้นพระเตวทัตจึงหื้อลูกศิษย์วางเตียงลง เปื้อต๋นเองจะได้ลงไปสรงน้ำ หื้อสบายใจ๋ หื้อร่างก๋ายสะอาด พุทธองค์ ในขณะตี้พระเตวทัตหย่อนตี๋นลงย่ำแผ่นดิน ปี้น้องต้านผู้ฟัง ปื๊นธรณี แผ่นดินดานอันหนานัก สังขยาอ่านนับบ่ได้ ได้แยกออกสูบ เอาเต๊า เอาตี๋นตึงสองข้างของพระเตวทัต พระเตวทัตถูกธรณีสูบลงไปสู่นรกอเวจี พระเตวทัตจึงยกมือตึงสองขึ้นไหว้สมเด็จพระบรมศาสดา เป๋นก๋านปู๋จาครั้งสุดท้าย ด้วยก๋าง เพราะมันสูบลงไปหมด ตึงตี๋นตึงมือ เหลือก้าคอกับหัว โดนสูบไปหมด เมื่อพระเตวทัตได้กระทำความเคารพสักการะปู๋จาสำเร็จ แผ่นดิน แม่ธรณีก็สูบเอาพระเตวทัตลงสู่มหานรก จื้ออเวจี หื้อได้เสวยตุ๊กขเวทนา เต๊าตึงสองข้างลงไปในปื๊นเหล็กแดง เหล็กทองแดงเนี่ย เปียงข้อเต๊า มือทั้งสองข้างจ๋มเข้าไปในฝาผนังเหล็ก ตี้มีความฮ้อนอย่างไฟเนี่ย ส่วนศีรษะจ๋มเข้าไปในแผ่นเหล็กแดง เปียงใบหูอะ ปี้น้องต้านผู้ฟัง มีเหลาเหล็กแดงเต้าลำต้นหมากต้นต๋าลเนี่ย แตงลงมาตั้งแต่หัวยันตี๋น ในฝาผนังเหล็กสี่ด้าน มีเปลวไฟปุ้งมาจากเบื้องบนเบื้องต่ำ และก็ข้างตังสี่ มาประชุมจุมนุม เอาไหม้ก๋ายอินทรีย์ของพระเตวทัต จ๋นร่างก๋ายของพระเตวทัตแดง ปี้น้องต้านผู้ฟัง เหมือนกับเหล็กสุก เสวยตุ๊กขเวทนาในอเวจีแห่งนั้น อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญเป็นกฐินสายประธานในวิหารสามองค์ ทอดถวาย ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัด